আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থাকি দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি আপনার সবই পরিচিত এলাকা, খুব পরিচিত একটি college, new college, প্রায় 2-3 বছর রানিং কলেজের, সেই হিসাবে নতুনই মনে করলাম। সো ভিউয়ার্স, আপনাদের সবার পরিচিত কলেজ হাজী আব্দু মিয়া কলেজ, মোল্লাপাড়া পড়ছে একটা। আমরা এখন আছি হাজী আব্দু মিয়া কলেজো। প্রিয় ভিউয়ার্স, এই কলেজো বর্তমান অবস্থা কোন পর্যায়ে আছে, কিলা আছে, কতটুকু সৌন্দর্য আছে, সব মিলাই আজকে একটা ভিডিও অইবো। তো আশা করি আপনারা সকলে দেখবা আমার ভিডিওটা। ভিউয়ার্স, প্রথমে আমরা শুরু করবো শহীদ মিনার থাকি। আপনারা দেখরা যে কলেজের সামনে একটা শহীদ মিনার খুব সুন্দরভাবে সুন্দর করে একটা তৈরি করা অইছে এবং দ্বিতীয়ত দুই সাইডে বাগানও আছে, আপনারা দেখরা ফুল বাগানও আছে কলেজের সামনে, এটা ফুল বাগান। আর সুন্দর অইলো গিয়া শহীদ মিনারের সামনে বিশাল একটা মাঠ আছে, কলেজের মাঠ, এটা বিশাল মাঠ, আপনারা দেখরা খুব সুন্দর একটা মাঠ। আসলে আমি আমার দেখা মতো এই সাইডে যত কলেজ আমি দেখছি আজ পর্যন্ত, সব কলেজের মাঝে একটা আমার কাছে লাগে বেস্ট মাঠ। মানে কলেজে যারা শিক্ষার্থী, যারা ছাত্র আছে, ছাত্রী আছইন, ছাত্রী তো আমরা এই সাইডে ছাত্রীরা বেশি এখন আর তেমন একটা খেলার সাথে জড়িত না থাকলেও ছাত্ররা সবসময় খেলার সাথে জড়িত। সে দেখা গেছে যে টিফিন টাইমে অথবা মানে যে বার্ষিক যে খেলা হয় স্কুল, কলেজের মাঠে যে বার্ষিক খেলা হয়, মানে তারা অনায়াসে বিভিন্ন খেলা খেলতে পারবা, বিশেষ করে ফুটবল, ক্রিকেট, বিশেষ করে ফুটবলটা, ফুটবল উপযোগী মাঠ একটা আপনারা দেখরা, বা ক্রিকেটও চাইলে খেলতে পারবা। খুব সুন্দর মাঠ। আর শেষমেশ একটা হইলো গিয়া আপনার কলেজ, এই হলো কলেজ, হাজী আব্দু মিয়া কলেজ একটা, আপনারা দেখরা। সো বিকালি টাইমে দেখা গেছে যে অনেকে আইন, ইনো ঘুরতা আইন, দেখতা। এখন পরিবেশটা খুব পরিষ্কার, ফ্রেশ পরিবেশ, পরিবেশ খুব ভালা। সেক্ষেত্রে ইনো আইলে একটা মন সুদ্ধা খুব ভালা থাকে। আর দ্বিতীয়ত ফুল বাগানও আছে। ফুল বাগানও আছে, বিভিন্ন ফুল আছে, মানে এক হিসাবে পরিবেশ ভালা থাকা। অনেকে ইনো আইন, ঘুরাত আইন, দেখাত আইন। তোমরা কেনে আইছো? হ্যাঁ? এমনে আইছো? তোমার নাম কিতা? শিহাব। স্কুলো পড়ো নি? কোন স্কুলো পড়ো? ফাইভো? মাটিখাড়া স্কুলো। আচ্ছা, তোমার নাম কইলে শিহাবুদ্দিন। তো আইছো কলেজো ঘুরাত নায় নি? প্রতিদিন আও না আইজকে আইছো? আর আইছো নি একদিন? না অইছে কোনটা? এমনে ঘুরে গেছো নায় নি? আচ্ছা, কিলা লাগে কলেজো পরিবেশ? ভালা লাগে তোমার কাছে? আচ্ছা। একটা বিষয় লেগে, কলেজের সামনে ফল গাছ, মাশাআল্লাহ, অনেক ফল ধরছে, ফল গাছ। আর একটা ফল গাছ, অলরেডি ধরা শুরু হয়েছে, মাশাআল্লাহ। ও হুজুর অকল, ভালা আছইন নি অকল? আচ্ছা, ঘুরাত আইছো? প্রতিদিন আও নি ঘুরাত ইনো? ভালা লাগে নায়? না, পরিবেশ, ফ্রেশ পরিবেশ। হে কোন ক্লাসে পড়ো? তুমি কোন ক্লাসে পড়ো বা? পাঞ্জম। পাঞ্জম অইলে গিয়া ফাইভ। উম্মুল মাদ্রাসা। আর তুমি? শরফ। শরফ অইলে গিয়া সেভেন। আচ্ছা, আচ্ছা, আচ্ছা। আর তুমি? সাফে আউয়াল। সিক্স। আচ্ছা, হলো ফাইভ, সিক্স। আর একবারে টু, থ্রিত নাই নি? ফোরো? কেউ নাই। ফোরো কে? আচ্ছা, তোমার নাম কিতা? মিসবাউদ্দিন, কিতা? ওয়াজে তো নাম আছে নি কিতা? মিসবাহ। হাবিবুর রহমান সিদ্দিকী ভাই নাম কিতা? হাবিবুর রহমান মিসবাহ। আচ্ছা, যাই হোক। বড় অইয়া কিতা অইতে? ওয়াজি অইতে নি, যেহেতু মিসবাহ নাম। ইনশাআল্লাহ, হ্যাঁ? তুমি কিতা বড় অইয়া কিতা অইতে? মৌলানা, মাশাআল্লাহ। আর তুমি? মৌলানা। তুমি? আল্লাহ বলে, মাশাআল্লাহ, মাশাআল্লাহ। ঠিক আছে, তার আনসার ঠিক আছে। আর তুমি কিতা বা? আচ্ছা, বাড়ি কুনো তোমার? নবীগঞ্জ। নবীগঞ্জে কয়জন? দুইজন। আর তোমার? টুকর বাজার। টুকর বাজার, আচ্ছা। কলেজো আইলে ভালা লাগে, নায় নি? পরিবেশটা খুব ভালা লাগে। অতটুকু আমিও আইছি, আর পরিবেশ দেখিয়া, খুব সুন্দর মাঠ। ফাইনালি আমি আপনারে দেখাইলাম আমাদের মোল্লাপাড়া কলেজ। আপনারা দেখছইন হাজী আব্দুল মিয়া কলেজ, যতটুকু সম্ভব আমি আপনারে দেখাইছি, আপনারা দেখছইন। ইনো অনেকে ঘুরাতাইন বিকালি টাইমে, বাট বিশেষ করি আসর পরে অনেকে ঘুরাতাইন, কারণ ইখানো পরিবেশটা খুব ফ্রেশ, খুব ভালা। আপনারা দেখছইন, আমি দেখাইছি, মানে চতুর্দিকে বাগান আছে, তারপরে শহীদ মিনার একটা আছে, সবুজ মাঠ আছে, সব মিলাইয়া কলেজর পরিবেশ খুবই ভালা। কলেজো পড়ালেখা খুব ভালা। আমি যতদূর খবর পাইছি, কলেজো পড়ালেখা খুবই স্মার্ট পড়ালেখা, খুবই ভালা, খুব রেজাল্টও তারা খুব ভালা অয়। সো সেই হিসাবে এখনো যারা ই কলেজ লইয়া মানে টেনশন কররা যে কলেজো ভর্তি অইতাম কি না অই, সো আমি তারারে কই, কলেজো পড়ালেখা গুণগত মান সব দিকে ভালা, খুবই ভালা পড়ালেখা অয়, এমনকি কলেজ রাজনীতি মুক্ত। আমি যতটুকু হুনছি তারা ইখানো কর্তৃপক্ষে, যতটুকু আমি দূর থাকি হুনছি যে রাজনীতি মুক্ত একটা কলেজ রাখতা চাইন। সো এই হিসাবে মনে করি কলেজর পড়ালেখা ভালা, কারণ যে কলেজো রাজনীতি নাই, ই কলেজো পড়ালেখা খুব ভালা অয়। আর যে কলেজো রাজনীতি আছে, ই কলেজো পড়ালেখা ভালা অয়, বাট অনেকে রাজনীতি মাইন্ডে গেলেগি কলেজো প্রতিদিন আইন না বা কলেজো হাঙ্গামা টাঙ্গামা লাগে, সেক্ষেত্রে ই কলেজটা খুব ভালা। এখনো কোনো ধরনের কোনো হাঙ্গামা আমি খবর পাইছি না যে হাঙ্গামা অইছে, কারণ রাজনীতি মুক্ত তো। সো আপাতত ই কলেজ থাকি আমরা বিদায় নিমুগি, ভালা থাকবা। আর ই কলেজো যেরা দেখছইন আপনারা কমেন্ট করবা, যদি আপনার কোনো স্মৃতি থাকে ই কলেজর লগে, তাহলে আপনারা কমেন্ট করি জানাইবা আপনার মহামূল্যবান মতামত। সো ভালা থাকউক্কা, আপাতত আমরা বিদায় নিমুগি কলেজ থাকি। আসসালামু আলাইকুম।